그거는 잘 붙을 것 같은데. 아 놀래워. 그럴까? 어떻게 써야 되는 거야? 아예 그렇게 어떻게 써야 돼? 집게로 김치를 들고 잘라 밑에부터 이렇게 이거 반죽은 물 넣어야 되니까. 왜냐면 김치에서도 물이 좀 나오니까 좀 더 넣어야겠다. 이거 또 호떡 반죽이 됐네. 무슨 반죽? 호떡 반죽이 됐어. 호떡 반죽. 그다음에 집게로 김치를 하나씩 들고 밑에부터 이렇게 잘라갖고 넣으라고. 조각이?